फ्रेंड्स नमस्ते वेलकम बैक टू अवर चैनल नेनु मी जयश्री ई रोजु नेनु मीकु सूपर हेल्पफुल वीडियो तो मी मुंदुकु वच्चेसानु ई रोजु वीडियो वच्चेसरिकि चाला मंदि एक्कुवगा रिपीटेड गा अडिगे क्वेश्चन ना हेयर केयर गुरिंचि ना हेयर केयर एला उंटुंदि करंट हेयर केयर एंटि शेयर चेयि अनि चेप्पनि चाला मंदि अडुगुतारु अंड रीसेंट गा एंटंटे मीरु ए हेयर स्ट्रैटनर यूज चेस्तुन्नारु एला कर्लिंग चेसुकुंटुन्नारनि ई क्वेश्चन्स कूडा एक्कुव अयिपोयिनि सो नेनु यूज चेसे हेयर शांपूस ऑयल्स अलगे हेयर मास्क हेयर स्ट्रैटनर्स ब्लो ड्रायर्स अन्नी मी तो शेयर चेद्दाम ओके वीडियो लानी ई वीडियो शेयर चेस्तुन्नानु फ्रेंड्स ई वीडियो लो मी अंदर कोसम ओक सरप्राइज गिव अवे कूडा उंदी वीडियो स्किप चेयकोकुंडा एंड वरकु चूडंडी इंका मीरु एवरैना मन चैनल सब्सक्राइब चेसुकोकपोते वेंटने आ रेड कलर सब्सक्राइब बटन नी क्लिक चेसेयंडी हेयर केयर गुरिंचि मात्लाडुकोवालंटे फर्स्ट थिंग हेयर ऑयलिंग अंडी प्रॉपर हेयर ऑयलिंग लेकपोते हेयर फॉल अनेदी अक्कडे स्टार्ट अवुतुंदी सो प्रॉपर गा मीरु वीकली कनीसम 3 टाइम्स अयिना हेयर ऑयलिंग चेसुकोवाली इदी मस्ट एंड शुड सो नेनैते वीकली वन्स ऑर ट्वाइस चेसुकुंटानंडी अदैते सरिपोदु वीकली 3 टाइम्स मात्रम कंपल्सरी चेसुकोवाली आ वर्क बेसिस मीद एंटंटे नाकु 3 टाइम्स 4 टाइम्स ऑयलिंग चेसुकोवडम कुदरदु बट नेनु दान्नि वेरे विधंगा बैलेंस चेस्तानु अदि कूडा मीतो शेयर चेस्तानु फ्रेंड्स मीलो चाला मंदी रिक्वेस्ट चेसारु हिमालय एंटी हेयर फॉल हेयर ऑयल एला उंटुंदो चेप्पु जयानि सो नेनु मीकु अप्पुडे चेप्पानु नेक्स्ट 2-3 डेस कि नेनु पर्चेस चेसानु सो यूज चेयडम कूडा स्टार्ट चेसानंडि 3 वीक्स नुंचि नेनु यूज चेस्तुन्नानु इंदुलो बेस्ट थिंग एंटि अंटे इंदुलो मनकि एलांटि हेयर फॉल अयिते नेनु एम अब्जर्व चेयलेदु ऑयल अप्लाई चेसुकुन्न तर्वात नेक्स्ट थिंग मेन थिंग एंटि अंटे इंदुलो ब्रिंगराज उंदि मन हेयर रूट्स नि स्ट्रांगर चेयडानिकि ब्रिंगराज चाला बागा हेल्प अवुतुंदि हेयर ग्रोथ कूडा फास्ट गा अवुतुंदि ब्रिंगराज यूज चेस्ते వీట్లన్నిటితో పాటు నాకు ఇంకొక బెస్ట్ థింగ్ ఏం నచ్చిందంటే ఈ ఆయిల్ లో ఇది నాన్ స్టికీ ఆయిల్ అండి నాకు జిడ్డు జిడ్డుగా అనిపించే ఆయిల్స్ అప్లై చేసుకోవాలంటే అస్సలు నచ్చదు సో ఇది అయితే నాన్ స్టికీ ఆయిల్ మనకి ఇప్పుడు ఎలాగో సమ్మర్స్ వచ్చేసినాయి సమ్మర్స్ లో అయితే అస్సలు ఆయిల్ పెట్టుకోవటమే కష్టం అందులో కూడా జిడ్డు కారుతా ఉందంటే అస్సలు ఉంచుకోలేం మనం సో అలాంటప్పుడు ఈ హెయిర్ ఆయిల్ చాలా బాగా హెల్ప్ అవుతుంది मन की हेयर फॉल नी कूडा कंट्रोल चेस्तुंदि काबट्टी सूपर गा मीरु हैप्पीगा यूज चेयोच्चु अंड बजेट फ्रेंडली सूपर बजेट फ्रेंडली सो हेयर ऑयलिंग अयिपोयिन तर्वात मेन थिंग हेयर वाश अंडी नेनु हेयर वाश एला चेस्तानंटे बिफोर डे हेयर ऑयलिंग चेसुकुंटानु हेयर वाश चेसुकुने मुंदु रोजु हेयर ऑयलिंग चेसुकुंटानु सो डे मोत्तं नाकु कोंचेम फ्रीगा उन्नानु अनुकोंडि आ डे एंटंटे मुंदु नुंचे ऑयल अप्लाई चेसुकुनि हेयर कि उंचुकुंटानु सो दट मन के मॉइश्चर प्रॉपर ऐसा स्कैल्प नीट मॉइश्चराइजिंग ऐसी हेल्प मन की स्कैल्प नीट मन की हेयर फॉल बैंड डैंड्रफ प्रॉब्लम नेक्स्ट थिंग एंटी हेयर वॉश हॉट वाटर असल यूज कूल वाटर मात्रमे यूज रीसेंट शैंपू ट्राई चेस्ट ఈ షాంపూ చూడగానే నాకు ఎందుకో తీసుకోవాలని అనిపించింది వచ్చేసరికి పంచవటి హెర్బ్స్ నుంచి అండి బేర్ షాంపూ ఈ షాంపూ 2 వస్తాయి ప్యాక్ ఆఫ్ 2 అన్నమాట నేను ఒక బాటిల్ ఆల్్రెడీ ఆఫ్ చేసేసాను ఇది కూడా 2 టైమ్స్ యూస్ చేసేసానండి ఇది ప్యాక్ ఆఫ్ 2 బాటిల్స్ వస్తాయి బాగుంది ఈ షాంపూ అయితే చాలా మైల్డ్ గా ఉంది చాలా నీట్ గా చక్కగా ఉంది అన్నమాట అండ్ మనకి బడ్జెట్ ఫ్రెండ్లీ కూడా నాకేంటంటే కెమికల్స్ ఉన్న వాటికన్నా కొంచెం హెర్బల్స్ కానీ లేదంటే నేచురల్ ఇంగ్రీడియన్స్ ఉన్నవి యూస్ చేయడం ఎక్కువగా ఇష్టం అందుకనే నాకు ఈ షాంపూ కొద్దిగా అట్రాక్ట్ అయ్యాను అన్నమాట ఈ షాంపూకి సో నాకు ప్రొడక్ట్ కూడా చాలా బాగా నచ్చింది అప్లికేషన్ కూడా సూపర్ గా ఉంది నేను అప్లై చేయడం స్టార్ట్ చేసిన తర్వాత నాకేమీ హెయిర్ ఫాల్ కానీ అలాంటి ప్రాబ్లం ఏమీ అనిపించలేదు ఫ్రీజీ హెయిర్ అయితే ఉందనుకోండి ఎవరికైనా ఖచ్చితంగా ఇది యూస్ చేయండి చాలా బాగుంది నెక్స్ట్ థింగ్ వచ్చేసరికి వీక్లీ వన్స్ అయినా మీరు ఖచ్చితంగా హెయిర్ మాస్క్ అప్లై చేసుకోవాలి సో నేనేంటంటే వీక్లీ 2 టైమ్స్ ఆర్ 1 టైం మాత్రమే ఆయిలింగ్ చేస్తాను बट ऑयलिंग చేయకపోయినా గానీ బ్యాలెన్స్ అవ్వాలి అంటే మాత్రం హెయిర్ మాస్క్ కంపల్సరీ యూస్ చేయాలి సో హెయిర్ మాస్క్ అనేది మనం ఎంత బాగా యూస్ చేసుకుంటామో అంత మంచి రిజల్ట్ ఉంటుంది మీ హెయిర్ గ్రోత్ కూడా ఫాస్ట్ గా జరుగుతుంది హెయిర్ హెల్తీగా ఉండడానికి బాగా హెల్ప్ అవుతుంది చాలా మందికి తెలుసు నేను ఎక్కువగా యూస్ చేసే హెయిర్ మాస్క్ ఏంటి అనేది తెలుసు కదా మీకు కామెంట్ సెక్షన్ లో చెప్పండి సో ఫ్రెండ్స్ నేను ఎక్కువగా యూస్ చేసే హెయిర్ మాస్క్ వచ్చేసరికి మామా ఎర్త్ ఆర్గన్ హెయిర్ మాస్క్ అండి ఈ హెయిర్ మాస్క్ లో వచ్చేసరికి మనకి ఆరగన్ ఉంటుంది అవకాడో ఆయిల్ ఉంటుంది అలాగే మిల్క్ ప్రోటీన్స్ ఉంటాయి ఇవి మొత్తం ఉంటాయి కాబట్టి మనకి హెయిర్ ని స్మూత్ గా చేయడానికి షైనింగ్ గా చేయడానికి అలాగే మీరు ఆయిలింగ్ చేసుకున్నా చేసుకోకపోయినా మాయిశ్చర్ లాక్ చేసి మీ హెయిర్ ని ప్రొటెక్ట్ చేయడానికి బాగా హెల్ప్ అవుతుంది ఈ హెయిర్ మాస్క్ లో ఎలాంటి హార్మ్ఫుల్ కెమికల్స్ ఉండవు కాబట్టి హ్యాపీగా ట్రై చేయొచ్చు నా ఫేవరెట్ హెయిర్ మాస్క్ అండి నేను ఎక్కువగా ఆరగన్ హెయిర్ మాస్క్ కానీ ఇలాంటివి ఎక్కువ యూస్ చేస్తాను
ఆరగన్ అనేది మన హెయిర్ ని స్మూత్ చేయడానికి బాగా హెల్ప్ అవుతుంది సో అందుకనే ఎక్కువగా ఇది యూస్ చేస్తా నేను ఈ హెయిర్ ఆయిలింగ్ షాంపూ అండ్ మాస్క్ ఈ 3 మాత్రం ఎవ్రీ వీక్ నేను కంపల్సరీ ట్రై చేస్తాను అండ్ హెయిర్ సీరం కూడా యూస్ చేస్తాను మరి ఎక్స్ట్రీమ్ డ్రై అయిపోయింది అనుకోండి అప్పుడు హెయిర్ సీరం యూస్ చేస్తాను ఇది మాత్రం పర్టిక్యులర్ గా కంటిన్యూ గా యూస్ చేస్తాను నెక్స్ట్ వచ్చేసరికి స్టైలింగ్ టూల్స్ లోకి వెళ్ళిపోదాం सो स्टाइलिंग टूल्स लो मेन गा नेनु यूज चेसेदी हेयर ड्रायर्स अंडी यूज चेसेदी इदी नोवा नुंचि अंडी मंची रेड कलर हेयर ड्रायर अन्नमाट इदी चाला बागुंटुंदी इंदुलो एंटंटे मनकी स्पीड कंट्रोल उंटुंदी चूसिनट्लयिते ऑन ऑफ बटन उंटुंदी स्पीड उंटुंदी 0 1 2 अनि चेप्पानि मनकी लाइन्स उंटाई अंड हीट अंड कोल्ड रेंडु उंटाई मोस्टली मीरु एंटंटे कोल्ड लो पेट्टुकोनि ड्राई चेसुकोवडानिकि ट्राई चेयंडी नेनु एप्पुडु अलाने चेस्तानु हेयर ड्रायर अयिते इदंडी सो चाला बागुंटुंदी ईजी टू क्यारी अंड लाइट वेट गा कूडा उंटुंदी लाइट वेट गा उंटुंदी परफॉर्मेंस मात्रम सूपर उंटुंदी नेक्स्ट मीरु चाला मंदी अडुगुतुन्नदी हेयर स्ट्रैटनर एदी यूज चेस्तारु कर्लर एदी यूज चेस्तारनी सो नेनु यूज चेसेदी एंटंटे डिफरेंट डिफरेंट स्ट्रैटनिंग ओकटी कर्लिंग चेसुकोवडानिकि ओकटी इला यूज चेयलेनंडी नेनु ओकटे टूल लो अन्नी उन्नति तीसेसुकुन्नानु नेनु यूज चेसेदी एंटंटे नोवा नुंचे इदी कूडा इधे 3-in-1 हेयर स्ट्रैटनर कर्लर अलगे क्रंची क्रंची वे स्ट्रैटनिंग टाइप सो इन टाइप थ्री टाइप दी तो अंदकना चला बहुत फ्रेंड्स ने चूप प्रती प्रोडक्ट लिंक डिस्क्रिप्शन मेंशन एवरना पर्चे चुस्काले लिंक क्ली पर्चे चुस्कुस्तु फ्रेंड्स नोवा 3-in-1 स्ट्रैटनर अच्छे मामूल प्राइस वे सर की 799 उ बट डील ऑफ द प्राइस वे सर की 589 रूपीस अभी ने लिंक नीचे पर्चे चुस्के 589 रूपीस को फ्रेंड्स नेन इकड़ी कर्लर तो 3 स्टाइल्स चूप्चा चूसर कदा 3 स्टाइल्स सूपर गा वस्तायंडी మీకు ఈజీగా చేసుకోవచ్చు బిగినర్స్ అయినా కానీ హ్యాపీగా చేసుకోవచ్చు చూడండి థర్డ్ స్టైల్ కూడా ఎంత బాగా వచ్చిందో నేను ఇప్పుడు మళ్ళీ ఒకసారి నా ఫెదర్స్ ఫ్రంట్ కటింగ్ చేసిన హెయిర్ ని స్ట్రైట్నింగ్ చేసి చూపిస్తాను అవుట్ సైడ్ నేను మీకు కర్ల్ చేసి చూపిస్తాను చాలా సింపుల్ గా యూస్ చేసుకోవచ్చు చాలా బాగుంటుంది చూశారు కదా ఎంత బాగా స్ట్రైట్నింగ్ అయిందో చాలా బాగుంటుందండి మీరు కావాలనుకుంటే పర్చేస్ చేయొచ్చు వీటన్నిటి లింక్స్ నేను మీకు డిస్క్రిప్షన్ లో మెన్షన్ చేశాను అండ్ ఈ రోజు ఇంకా తక్కువ ప్రైస్ కొస్తుంది కాబట్టి మీరు హ్యాపీగా ట్రై చేయొచ్చు మీకు ఈ వీడియో షేర్ చేస్తున్నప్పుడు నాకు అనిపించింది ఏంటంటే మీలో చాలా మంది బాడీ హెయిర్ గురించి కూడా మాట్లాడుతున్నారు కదా సో నా బాడీ హెయిర్ రిమూవింగ్ కి ఎలాగో నేను 15 డేస్ కి ఒకసారి చేసుకుంటాను ఈ రోజు అలా చేస్తున్నాను కదా అని మీకు కూడా షేర్ చేస్తున్నాను నేను యూస్ చేస్తున్నది ఏంటంటే బాంబే షేవింగ్ కంపెనీ నుంచి డిఫెండర్ కిట్ అండి ఇది ఇందులో మనకి ఫోమ్ వస్తుంది అలాగే ఉమెన్స్ బాడీ రేజర్ వస్తుంది సో మెన్స్ ది కాదు ఉమెన్స్ ది మాత్రమే యూస్ చేయాలి మనం అప్పుడే మనకి हेयर ग्रोथ प्रॉपर गा उंटुंदी मन स्किन डैमेज अवकोकुंडा उंटुंदी इदी चाला फ्लेक्सिबल गा उंटुंदंडी इदी मनकि एंटंटे बैक साइड ना वॉल के अला पेट्टेसुकोवडानिकि उंटुंदी सो नेनु फस्ट फोम अप्लाई चेस्तुन्नानु इदी मनकि एंटंटे 3 स्टेप्स लागा उंटुंदन्नमाट फस्ट फोम इस्तारु तर्वात मनं षेव चेसुकोवाली सो ऑपोजिट डायरेक्शन लो षेव चेसुकोवालंडी मन हेयर ग्रोथ कि ऑपोजिट डायरेक्शन लो षेव चेस्तेने मनकि हेयर ग्रोथ अनेदी प्रॉपर गा तग्गिपोतुंदी अंटे क्लीन अवडानिकि बागा हेल्प अवुतुंदी सो रूट्स दाका क्लीन अवुतुंदन्नमाट अंड ई शेविंग किट लो मनकी बेस्ट थिंग एंटी अंटे मनकी पद्द पद्दाका अदे प्लेस लो चेयाल्सिन अवसरं लेदु चाला क्लीन अयिपोतुंदी चूडंडि एंत बागुंदो नेनु जस्ट कोंचेम गोरवेच्चटि नीळ्ळतो वाश चेसुकोनि वच्चेसानु नेक्स्ट एंटंटे मनकी क्रीम ओकटि इस्तारु मॉइश्चरैजर अन्नमाट इदि सो मनं मोत्तं अप्लाई चेसुकुन्न तर्वात मनं षेव चेसुकुन्न तर्वात अप्लाई चेसुकोवालि చాలా బాగుంది మనకేంటంటే కూలింగ్ సెన్సేషన్ కూడా ఉంది దీనివల్ల ఇరిటేషన్ రాకోకుండా ఉంటుంది సో నేనైతే ప్రెజెంట్ ఇదే యూస్ చేస్తున్నానండి జస్ట్ ఈ 3 స్టెప్స్ యూస్ చేస్తే సరిపోతుంది చూసారు కదా ఎంత బాగుందో చాలా నీట్ గా ఉంది వీటి లింక్స్ కూడా కావాలంటే డిస్క్రిప్షన్ లో మెన్షన్ చేస్తాను ఒక్కొక్కల హెయిర్ గ్రోత్ ఒక్కొక్కలాగా ఉంటుందండి నాకైతే నేను షేవ్ చేసినా కానీ నాకు హెయిర్ గ్రోత్ లో అయితే చేంజ్ ఏమీ రాలేదు అందుకని నేను కంటిన్యూ చేసేస్తున్నాను నాకు ఎలాంటి ప్రాబ్లం అనిపించలేదు వీటి లింక్స్ కావాలంటే ఇది కూడా నేను మీకు డిస్క్రిప్షన్ లో మెన్షన్ చేస్తాను మీరు చెక్ చేయొచ్చు ఫ్రెండ్స్ గివ్ అవే గురించి చెప్పాలంటే 5 లక్కీ విన్నర్స్ ఎవరైనా కానీ ఈ ఫేషియల్ రోలర్ విన్ అవ్వబోతున్నారు ఫ్రెండ్స్ ఈ గివ్ అవేలో మీరు పార్టిసిపేట్ చేయాలి అంటే గనక నేను మీకు ఈ వీడియోలో చూపించిన లింక్స్ అన్ని డిస్క్రిప్షన్ లో మెన్షన్ చేశాను సో ఈ లింక్స్ నుంచి మీరు ఏదైనా ఒక ప్రొడక్ట్ పర్చేస్ చేసుకుంటే సరిపోతుంది మీ నేమ్ ఆటోమేటిక్ గా గివ్ అవే లిస్ట్ లోకి వెళ్ళిపోతుంది అండ్ మీలో నుంచి 5 లక్కీ విన్నర్స్ ని సెలెక్ట్ చేసి
ఈ 5 lucky విన్నర్స్ కి ఫేషియల్ రోలర్ సెండ్ చేయబోతున్నారు. నెక్స్ట్ ఈ గివ్ అవే మీరు మిస్ అవ్వకుండా ఉండాలి అంటే లింక్స్ అన్ని డిస్క్రిప్షన్ లో ఉన్నాయి, మీరు క్లిక్ చేసి చెక్ చేయొచ్చు. సో ఫ్రెండ్స్, ఇది ఈ రోజు వీడియో. ఇంకొక మంచి హెల్ప్ఫుల్ వీడియోతో మళ్ళీ కలుద్దాం. టేక్ కేర్, బై బై, లవ్ యూ ఆల్.